장마철 식중독. 냉장고에 넣어도 생긴다. 냉장고에 넣었으니까 괜찮겠지? 아니요. 식중독균은 그 안에서도 살아납니다. 일부 식중독균, 예를 들어 리스테리아균이나 황색포도상구균은 4도 이하의 냉장 온도에서도 활동 가능. 특히 장마철엔 실내 습도와 온도가 올라가서 조리 전에 이미 오염된 음식이 냉장고 안에서 살짝만 방치돼도 균이 증식할 수 있어요. 익힌 음식은 이 일 안에 섭취. 밀폐 용기 보관 필수. 조리 전후엔 손 씻기, 토막칼 따로 쓰기까지 기본 위생 챙겨야 해요. 냉장고는 냉동고가 아닙니다. 균을 죽이지는 않아요. 장마철엔 더 조심, 더 깐깐하게.